जय श्री कृष्ण जय जय श्री कृष्ण मन श्री सनातन धर्म प्रचार चारिटेबल ट्रस्ट द्वारा श्री टीवी प्रसारमी भगवद्गीता कार्यक्रम की मी अंदर की हृदयपूर्वक स्वागत भगवद्गीता अध्ययन चेसे मुंदु ओकसारी गुरु परंपर मनवरकु अंदिंचिनटुवंटि महर्षुलनु गुरुवुलनु ओकसारी स्मरिंचि गीता प्रार्थना चेसि श्रीकृष्णुडु मनकु बोधिंचाडु काबट्टि आ श्रीकृष्ण परमात्मनि कूडा ओकसारी स्मरिंचुकोनि भगवद्गीता प्रारंभं चेसुकुंदां गुरु परंपर ओम अस्मद्गुरुभ्यो नमः श्रीमते रामानुजाय नमः श्रीकृष्ण परब्रह्मणे नमः श्रीशैलेश दयापात्रं धीभक्त्यादि गुणार्णवं यतीन्द्र प्रवणं वंदे रम्यजा मातरं मुनिं लक्ष्मीनाथ समारंभां नाथयामुनमध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां यो नित्यमच्युत पदां भुजयुग्म रुक्मा व्यामोहतस्तदितराणि तृणायमेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये माता पिता युवतयस्थनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य न कुलपतेर्बहुलाभिरामं श्रीमत्तदङ्ग्रीगुलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वय भट्टनाथ श्री भक्तिसार कुलशेखर योगिवाहान् भक्तांघ्रिरेण परकालयतीन्द्रमिश्रान् श्रीमत्परांकुशमुनिं प्रणतोऽस्मि नित्यं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रयेत् व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे सुगतातन्तपोनिधिं व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः सम्यग्न्यायकलापेन महता भारतेन च उपब्रह्मितवेदाय नमो व्यासाय विष्णवे सारथ्यमर्जुनस्याजौ कुर्वन् गीतामृतं ददौ लोकत्रयोपकाराय तस्मै कृष्णात्मने नमः प्रपन्नपारिजाताय वेत्रतोत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः करकमलनिदर्शितात्ममुद्रः परिकलितोन्नतबर्हिबर्हचूडः इतरकरगृहीतवेत्रतोत्र मम हृदि सन्निधिमातनोति शौरिः अग्रे कृत्वा कमवितरणं जानुनैकेन तिष्ठन् पश्चात्पार्थं प्रणयसजुषा चक्षुषा वेक्षमाणः सव्येतोत्रं करसरसिजे दक्षिणे ज्ञानमुद्राम् आभिभ्राणो रथमदिवसं पातु नः सूतवेशः कृष्णं कमलपत्राक्षं पुण्यश्रवणकीर्तनं वासुदेवं जगद्योनिं नौमि नारायणं हरिं कृष्णाय यादवेन्द्राय ज्ञानमुद्राय योगिने नाथाय रुक्मिणीशाय नमो वेदान्तवेदिने ओम श्रीकृष्ण परब्रह्मणे नमः गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रमणि शंकराचार्य वारु भजगोविंदंलो चेप्पारु अंटे भगवद्गीता प्रति ओकरु चदवाली अनि दानि सारांशं काबट्टि श्रद्धा भक्तितो मनं भगवद्गीतनु ओकसारि पारायणं चेद्दां ఈ భగవద్గీత పారాయణం చేయడానికి పెద్ద నియమాలు ఏమక్కర్లేదు మీరు ఉదయం స్నానం చేయగానే కూర్చొని టిఫిన్ చేసో చేయకనో మీ ఇష్టం ఒకసారి ఒక పావు గంట సేపు ఈ శ్లోకాలను అధ్యయనం చేసుకొని ఆ తర్వాత మీ దినచర్యను మీ ఇష్టం వచ్చినట్టుగా కొనసాగించవచ్చు ఎలాంటి ఇబ్బంది లేదు దీనికి ప్రత్యేకమైనటువంటి నియమ నిబంధనలు గొప్పగా పెద్దగా ఏమీ ఉండవు ఈ శ్లోకాలు చదువుకునేంత వరకు శుచిగా ఉంటే చాలు ఆ తర్వాత యథేచ్ఛగా మీరు మీ దినదిన ప్రవృత్తుల్లో మీరు ప్రవేశించవచ్చు శ్రీమద్భగవద్గీత
प्रथमोऽध्यायः अर्जुन विषादयोगः। మొదటి అధ్యాయానికి అర్జున విషాద యోగము అని పేరు। అర్జునుడికి మహాభారత సైన్యంలో ఆ కురుక్షేత్రంలో రెండు సేనలను చూడగానే అతనికి మనసు చెలించిపోయింది। కేవలం రాజ్యం కోసం యుద్ధం చేసి ఇంతమందిని చంపాలనేటువంటి ఒక వైరాగ్యం కలిగింది। ఆ వైరాగ్యం సరైనది కాదు। యుద్ధ భూమిలో వైరాగ్యం కలగకూడదు। యుద్ధానికి వచ్చే ముందే తెలుసు కదా అక్కడ ఎవరు ఉంటారు, ఎవర్తో యుద్ధం చేయాలనేది తెలుసు। కానీ అక్కడ ఏదో కోప తాపాలతో ఆవేశంతో వచ్చాడు। ఇక్కడికి రాగానే వాళ్ళందర్నీ చూసేసరికి బంధుమిత్రులందర్నీ ఆయనకు బాధ అనిపించింది। ఆ గాంధీవాన్ని ధనస్సును వదిలేసి కృష్ణ నకాంక్షే విజయం కృష్ణ నచరాజ్యం సుఖానిచ ఈ నాకు ఈ రాజ్యం వద్దు, ఈ సుఖాలు వద్దు, ఏమీ వద్దు అని చెప్పి ధనస్సును పారవేసి ఖిన్నుడై కూర్చున్నాడు। అప్పుడు శ్రీకృష్ణుడు భగవద్గీతను ఉపదేశిస్తాడు। ఈ భగవద్గీత అంటే ఎవరో చనిపోయిన చోట వినేది కాదు, ప్రతిరోజు ప్రతి ఇంట్లో ప్రతి క్షణము భగవద్గీత ధ్వని ప్రతిధ్వనించాలి। అదే హిందూ ధర్మం। మేము హిందువులమని ఇంత బొట్టు పెట్టుకోవడం, ఇంటిపైన జెండాలు ఎగరేయడం కాదు, భగవద్గీతను అధ్యయనం చేస్తేనే మనం హిందువులం। మీరు చదవండి, మీ పిల్లలు చదివించండి, అందరూ ప్రతి ఇంట్లో భగవద్గీత మారు మృగాలి। ఎట్లయితే జై శ్రీరామ్ అని ప్రతి ఇంట్లో మారుమోగి ఈరోజు మనకి అయోధ్య రామ మందిరం ఏర్పడడానికి రాముడి ఆజ్ఞ లభించినట్టుగా ప్రతి ఇంట్లో భగవద్గీత ప్రతిధ్వనించాలి। ఆ ప్రతిధ్వనిలో ప్రతిధ్వనిలోంచి భగవంతుడు శ్రీకృష్ణుడు ఆవిర్భవించాలి, ఆయన అనుగ్రహం మనందరికీ లభించాలి। కాబట్టి ఇదేదో సామాన్య విషయంగా భావించకండి, ఏదైనా సరే తేలికగా లభిస్తే, కోరకుండా లభిస్తే దాని మీద చిన్నచూపు ఉంటుంది। కానీ భగవంతుడు మన మీద ప్రేమతో మనకు అందిస్తున్నాడని ఒకటి మాత్రం గుర్తుంచుకోండి। మొదటి శ్లోకం ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామక పాండవాశ్చైవ కిమకుర్వత సంజయ। ధృతరాష్ట్రుడు కౌరవులకు తండ్రి, ఆయనకు కళ్ళు లేవు, యుద్ధభూమికి వెళ్ళి యుద్ధం చేయలేడు, ఇంట్లోనే కూర్చొని సంజయుడి ద్వారా తెలుసుకుంటున్నాడు యుద్ధ విశేషాలన్నీ। శ్రీకృష్ణ భగవానుడు సంజయుడికి వ్యాస మహర్షుడికి ఇద్దరికి కూడా వరమిస్తాడు। అక్కడ కురుక్షేత్రంలో ఏదేది జరుగుతుందో అదంతా వీళ్ళకి స్పష్టంగా ఒక టెలివిజన్లో కల్పించినట్టుగా కనిపిస్తుంది దివ్య దృష్టి చేత। కాబట్టి అక్కడ జరిగే విషయాలన్నీ కూడా సంజయుడు తెలుసుకొని ధృతరాష్ట్రుడికి చెప్తుంటాడు, వ్యాస మహర్షి తెలుసుకొని దాన్ని భగవద్గీతగా రచిస్తుంటాడనమాట। ఈ రెండూ జరిగినాయి భగవద్గీత సమయంలో। కాబట్టి అక్కడ ధృతరాష్ట్రుడు సంజయుని అడిగాడు, ఓ సంజయ, యుద్ధం కోసం బయలుదేరి వెళ్ళినారు కదా పాండవులు మనవారు, అక్కడ ఏం జరిగింది? ఈ ప్రశ్న అడగడంలోనే ఒక అవివేకం ఉంది। యుద్ధానికి వెళ్ళిన వాళ్ళు ఏం చేస్తారు? యుద్ధం చేస్తారు, ఆ మాత్రం తెలియదా? ఏం జరిగింది అని మళ్ళీ ప్రత్యేకంగా అడగడం ఏమిటి అంటే అక్కడ ఒక కారణం ఉందని అలా అడగడానికి, అది ధర్మక్షేత్రం అట కురుక్షేత్రం। ధర్మక్షేత్రం అంటే మనలో సత్వగుణం రజోగుణం తమో గుణాలు ఉంటాయి ప్రతి మనిషిలో, అది ధర్మభూమి కాబట్టి అక్కడికి వెళ్ళగానే వాళ్ళలో ఉన్నటువంటి ధర్మం ఒక్కసారి పైకి వస్తుంది। అలా పాండవులు ధర్మాత్ములు కాబట్టి అక్కడికి వెళ్ళగానే వాళ్ళలో ధర్మ ప్రవృత్తి బయలుదేరి ఈ యుద్ధం మాకేమొద్దు, మీరే వెళ్ళుకోండి రాజ్యాన్ని అని చెప్పి వెళ్ళిపోయారా యుద్ధ భూమి నుంచి అనేది ఆయన సందేహం। పాండవులు అలా అయితే కౌరవులు తమో గుణం కలిగిన వాళ్ళు, అక్కడికి రాగానే వాళ్ళ తమో గుణం రజోగుణం పెరిగి ఒక్కసారి విరుచుకుపడ్డారా పాండవుల పైన అనేటువంటి ఒక సందేహం। శ్రీకృష్ణుడి చేత మావారు అనిపించుకున్నారు కాబట్టి పాండవులు రక్షించబడ్డారట, కాబట్టి ఎప్పుడైనా మనం ఒక మంచివాడితో మావాడు అనిపించుకుంటే చాలు, మనం ఏం చేయకపోయినా సరే ఒక ధర్మాత్ముడితో ఒక భక్తి ఒక జ్ఞాన వైరాగ్యాలు కలిగిన వ్యక్తితో ఇతను మనవాడండి అని అనిపించుకుంటే చాలు, మనం కృతకృత్యులం అయిపోతాం। ఆ విధంగా మొదటి శ్లోకానికి ఇది తాత్పర్యం,
తర్వాత సంజయుడు వివరించి చెప్పడం జరుగుతుంది. ఇప్పుడు శ్లోకాన్ని పాట రూపంలో చెప్పుకుందాం. నేను చెప్తాను, ఆ వచ్చిన గ్యాప్లో మీరు కూడా ఆ శ్లోకాన్ని అనాలి. ఫోన్ మీ చేతిలోనే ఉంటుంది కాబట్టి అక్కడ మీకు సరిగ్గా పలకరాకపోతే మళ్ళొకసారి రివర్స్ వెళ్ళి మళ్ళీ ఆ శ్లోకాన్ని ప్లే చేసుకోండి. ఈ విధంగా మీకు స్పష్టంగా వచ్చేంత వరకు ఉచ్చారణ సాధన చేస్తూ ఉంటే రోజు ఒకటి కాదు ఒక వారం తర్వాత వారం వరకు ఒక శ్లోకాన్ని నేర్చుకోవడం కష్టమే అనిపిస్తుంది. వారం తర్వాత నాలుగు శ్లోకాలైనా నేర్చుకోవచ్చు అనిపిస్తుంది అన్నమాట. మన మీద మనకు ఒక కాన్ఫిడెన్స్ పెరిగిపోతుంది. కాబట్టి మొదటి శ్లోకం, ఈ శ్లోకం చెప్పేటప్పుడు స్క్రోలింగ్లో కూడా మీకు టెక్స్ట్ వస్తుంది, శ్లోకం అక్షర రూపంలో కూడా మీకు అక్కడ కనిపిస్తుంది. కాబట్టి ఆ అక్షరాలను చూసుకుంటూ చదవండి. తద్వారా ఉచ్చారణ మీకు సరిగ్గా వినపడకపోయినా ఆ అక్షరాలను చూసి కరెక్ట్ చేసుకునేటువంటి అవకాశం ఉంటుంది. ధృతరాష్ట్రవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ ధర్మక్షేత్రే కురుక్షేత్రే సమవేత యుయుత్సవః మామకాః పాండవాశ్చైవ కిమకుర్వత సంజయ. ఓం అస్మద్గురుభ్యో నమః. జై శ్రీకృష్ణ. ఇది మొదటి శ్లోకం, ఈరోజునే ప్రారంభించండి. రేపు రెండో శ్లోకం మళ్ళీ బైహార్ట్ చేయడానికి, కంఠస్థం చేయడానికి ఇది మీరు ఒక ఛాలెంజ్గా తీసుకోండి. ఎన్నో రోజులు వ్యర్థంగా గడిపేశాం, మనకు తెలియకుండానే సంవత్సరాలు గడిచిపోయినాయి. నేను హిందూగా, ఒక ఆధ్యాత్మికవేత్తగా, నేను ఒక మంచి సంప్రదాయ పరుడిగా భగవద్గీత నేర్చుకుంటానని ఈరోజు శపథం తీసుకోండి. మీకు మీరుగా ఒకరు చెప్తే వినదు మన మనస్సు, అది మన మనసులోనే కలగాలి. మీ మనసుకు ఒక సూచన ప్రాయంగా మేము తెలియజేస్తున్నాం, నిర్ణయం తీసుకోవాల్సింది మీరే. కాబట్టి ఒక అద్భుత యజ్ఞం లాంటిది, దీని జ్ఞానయజ్ఞము అంటారు. యజ్ఞం చేయాలంటే ద్రవ్యాలు కావాలి, పూజారి గారు కావాలి, మంత్రాలు చదవాలి, ఆ పొగంతా కళ్ళ మీద పడుతుంది, ఇన్ని అవస్థలు పడకుండా ఒక యజ్ఞం చేయాలి. మరి అవేం లేకుండా ఈ శ్లోకాలను అధ్యయనం చేస్తే, నేర్చుకుంటే కూడా దీన్ని కూడా జ్ఞానయజ్ఞము అంటారు. ఇది ద్రవ్యయజ్ఞం కంటే గొప్పది జ్ఞానయజ్ఞం అని భగవద్గీతలో కృష్ణుడే చెప్తాడు మనకు. కాబట్టి మేము ఒక జ్ఞానయజ్ఞాన్ని ఆచరిస్తున్నామనేటువంటి భావంతో ఈ భగవద్గీతను మీరు నేర్చుకోండి, మీ పిల్లలకి, మీ బంధుమిత్రులందరికీ కూడా నేర్పించే ప్రయత్నం చేయండి. ఆ విధంగా అంతరించిపోతున్నటువంటి మన సంస్కృతి సంప్రదాయాలకు మళ్ళీ మీరే ప్రాణం పోసిన వారు కావాలి. కాబట్టి దయచేసి, ఇది ఒక పసిపిల్లవాడికి అన్నం తినిపించాలనే తల్లి తపన లాంటిది. మీరు నేర్చుకుంటే మాకు వచ్చేది ఏమీ లేదు, మీరు నేర్చుకోకపోతే మాకు వచ్చే నష్టము ఏమీ లేదు, మీకే లాభం. మీరు ఒక పది మందిలో వెళ్ళినప్పుడు మైకు ముందు నిలబడి ఒక సభలో టకటకటక ఒక అధ్యాయం అంతా చదివారంటే అక్కడ ఉన్నవాళ్ళంతా కరతాళ ధ్వనులు చేసి మిమ్మల్ని అభినందిస్తారు. ఓహో, మా అమ్మ నాన్న ఇంత బాగా చదువుతున్నారు కదా అని మీ పిల్లలు నేర్చుకుంటారు. వాళ్ళ నుండి వాళ్ళ పిల్లలు ఈ విధంగా చెప్పకుండానే అది వంశానుగతంగా పరంపరగా వెళుతూ ఉంటుంది. కాబట్టి అందరూ ఒక యజ్ఞంలాగా భావించండి. ఇది ఎవరి కార్యమో కాదు, మన కార్యమని భావించండి. మనం అందరం భగవద్గీత నేర్చుకుందాం. అవకాశం ఉంటే అందరం ఒకచోట చేరి ఒక అధ్యాయం పూర్తయిన తర్వాత అందరం ఎలుగెత్తి ఏకకంఠంగా ఈ భగవద్గీతను పారాయణం చేసే ప్రయత్నం కూడా చేద్దాం. అలాంటి అవకాశాన్ని, శక్తిని ఆ శ్రీకృష్ణ భగవానుడు మనకి ఇవ్వాలని వేడుకుంటూ, జయ శ్రీకృష్ణ, జయ జయ శ్రీకృష్ణ.